상진이 용감한 상어의 첫 친구. 깊고 넓은 바닷속, 날카로운 이빨과 커다란 지느러미를 가진 상어 상진이가 살고 있었어요. 상진이는 언제나 바다를 자유롭게 헤엄쳤지만 늘 혼자였어요. 나도 친구를 사귀고 싶은데 왜 다들 나만 보면 도망칠까? 상진이는 거울처럼 맑은 바닷물을 들여다보며 속상해했어요. 자기 얼굴을 보니 날카로운 이빨과 무서운 눈 때문에 친구들이 겁을 먹는 것 같았어요. 어느 날 상어 상진이는 결심했어요. 그래, 내가 무섭게 생겼어도 다정한 마음을 보여준다면 친구를 만들 수 있을 거야. 용기를 내보자. 그날부터 상어 상진이는 바닷속 친구들에게 다가가기 위해 조금씩 노력하기 시작했어요. 먼저 상진이가 다가간 친구는 작은 물고기 반짝이였어요. 상어 상진이는 조심스럽게 반짝이에게 인사를 건넸어요. 안녕 반짝아, 나랑 친구가 되어줄래? 그러나 반짝이는 깜짝 놀라서 뒤로 물러섰어요. 으악, 상어다. 무서워. 반짝이는 한참을 도망치더니 물풀 사이로 숨어버렸어요. 상어 상진이는 조금 속상했지만 포기하지 않았어요. 내가 더 친절하게 다가가야겠어. 다음날 상어 상진이는 작은 불가사리 별이를 만났어요. 이번엔 천천히 다가가며 부드러운 목소리로 인사했어요. 별아, 나 상진이야. 무섭게 생겼지만 나랑 같이 놀래? 별이는 상어 상진이의 다정한 목소리에 잠시 머뭇거렸어요. 정말 나를 잡아먹지 않을 거야? 상진이는 진심을 담아 말했어요. 응, 난 그냥 친구를 사귀고 싶어. 너랑 바닷속을 함께 놀고 싶어. 별이는 상어 상진이의 눈을 바라보았어요. 상진이의 눈빛은 진심이었어요. 별이는 조금씩 마음을 열기 시작했어요. 그렇다면 좋아. 같이 놀자. 그날부터 상어 상진이와 별이는 함께 바닷속을 누비며 즐겁게 놀았어요. 상진이는 조금씩 자신감이 생겼어요. 무섭게 생겼지만 진심을 다해 다가가면 친구를 만들 수 있다는 것을 배웠거든요. 그 후로 상어 상진이는 바닷속 친구들에게 하나둘씩 다가갔어요. 처음에는 겁을 내는 친구들도 있었지만 상진이의 다정한 마음을 알아주기 시작했어요. 이제 상어 상진이는 바닷속에서 가장 용감하고 다정한 상어로 소문이 났어요. 상진이는 친구들에게 말했어요. 용기는 무섭지 않아. 진심으로 다가가면 나도 친구가 될 수 있거든. 이렇게 용감한 상어 상진이는 바닷속에서 첫 친구를 사귀게 되었고 그 친구와 함께 더 많은 친구를 만들어 나갔답니다. 상진이 상진이 친구가 되고 싶대요. 상진이 상진이 진심을 보여줄래요. 친구가 되고 싶어 친구
깊고 넓은 바닷속 조용한 해초숲 근처에는 아주 똑똑한 문어 한 마리가 살고 있었어요. 이름은 바로 문돌이. 문돌이는 지혜로운 머리와 8개의 팔을 가지고 있어서 친구들이 어려운 문제를 겪을 때마다 늘 문어 문돌이를 찾아왔어요. 조개 껍데기를 열 수 없을 때도, 길을 잃었을 때도 문어 문돌이는 팔을 움직이며 척척 해결해 줬죠. 친구들은 문돌이를 믿고 따랐고 문돌이도 그런 친구들이 자랑스러웠어요. 그러던 어느 날 바닷속 해초숲에 이상한 일이 벌어졌어요. 바닷물의 세찬 흐름 때문에 해초들이 서로 엉켜 꼬이기 시작한 거예요. 해초숲은 물고기들이 숨고 쉬는 아주 소중한 장소였는데 해초가 엉켜버리자 물고기들이 들어갈 틈이 없어졌어요. 다들 불안하고 답답했죠. 결국 친구들이 문어 문돌이를 찾아와 말했어요. 문돌아, 해초숲이 엉켜버렸어. 우리가 어떻게 해야 할지 모르겠어. 문어 문돌이는 걱정스러운 얼굴로 해초숲으로 달려갔어요. 빽빽하게 얽힌 해초들은 한눈에 봐도 복잡해 보였어요. 문돌이는 팔을 살짝 비비며 생각에 잠겼죠. 그래, 내가 똑똑하니까 해결할 수 있을 거야. 문어 문돌이는 8개의 팔을 이리저리 뻗으며 해초를 하나하나 풀기 시작했어요. 하지만 해초는 생각보다 더 단단히 엉켜 있었어요. 문어 문돌이는 온 힘을 다해 팔을 움직였지만 시간이 지날수록 점점 지쳐갔어요. 아무리 팔이 많아도 혼자서는 다 풀기엔 너무 어렵네. 그때 조용히 다가온 작은 새우 친구가 조심스럽게 말했어요. 문돌아, 우리가 도와줄게. 다 함께하면 훨씬 쉽게 풀릴지도 몰라. 문어 문돌이는 잠시 말이 없었어요. 평소에는 늘 혼자서 문제를 해결했기에 도움을 받는 것이 어색하고 낯설었거든요. 하지만 해초는 여전히 엉켜 있었고 친구들의 눈빛은 진심이었어요. 문어 문돌이는 천천히 고개를 끄덕였어요. 좋아, 같이 해보자. 내가 해초를 잡고 당기면 너희는 사이사이에 있는 매듭을 풀어줘. 문돌이는 친구들에게 차분히 설명해 주었고 친구들은 신나게 움직이기 시작했어요. 작은 물고기들은 해초 사이를 누비며 매듭을 풀었고 새우들은 작은 틈에 끼어 있는 해초를 살살 떼어냈어요. 문어 문돌이는 8개의 팔로 해초를 천천히 조심스럽게 당겼어요. 처음엔 잘 풀리지 않던 매듭들이 점점 느슨해졌고 해초들은 하나둘씩 제자리로 돌아가기 시작했어요. 마침내 마지막 매듭이 풀렸을 때 바닷속 해초숲은 예전처럼 푸르게 일렁이며 제 모습을 되찾았어요. 친구들은 환호했어요. 됐다. 해초숲이 돌아왔어. 문어 문돌이는 숨을 고르며 미소 지었어요. 혼자서 다 할 수 있을 거라 생각했지만 오늘 알았어. 지혜란 혼자 생각하는 것만이 아니라 함께하는 마음에서 더 큰 힘이 된다는 걸 말이야. 친구들은 문돌이의 말을 듣고 고개를 끄덕였어요. 우리도 도움이 될 수 있다는 걸 처음 알았어. 우리가 함께하니까 더 멋진 일을 할 수 있었어. 그날 이후로 문어 문돌이는 문제를 혼자 끌어안기보다 친구들과 함께 이야기하고 서로의 생각을 모아 지혜롭게 해결하기로 했어요. 바닷속 친구들도 자신들의 작은 힘이 모이면 큰 힘이 될 수 있다는 걸 깨달았답니다. 이제 문돌이와 친구들은 해초숲을 지키는 멋진 팀이 되었고 바다 곳곳에서 어려운 일이 생길 때마다 함께 머리를 맞대며 문제를 풀어나갔어요. 바닷속은 더 따뜻하고 든든한 곳이 되었어요. 문돌이 문어는 똑
똑똑해요. 발이 하나 둘 셋 넷 여덟 개. 해초숲이 엉켰어요. 문돌이가 풀어요. 문돌이 팔팔팔 똑똑해. 팔팔팔 친구랑 같이 풀어요. 하나 둘 셋 풀어요. 작은 새우 놓아줘요. 문돌이랑 힘을 합쳐요. 발이 많아도 혼자선 힘들어. 친구랑 같이 풀어요. 문돌이 팔팔팔 힘을 합쳐. 팔팔팔 함께 하면 쉬워요. 하나 둘 셋 풀어요. 문돌이 팔팔팔 힘을 합쳐. 팔팔팔 함께 하면 쉬워요. 하나 둘 셋 풀어요. 깊고 푸른 바닷속 어디든 자유롭게 달릴 수 있는 빠른 물고기 고등어 푸르미가 살고 있었어요. 푸르미는 매일 바닷속을 힘차게 달리며 모래 언덕을 넘고 해초 사이를 스치듯 지나며 바다를 누비는 걸 좋아했죠. 빠르게 헤엄치면 기분이 좋아졌고 그 속도를 따라 바람이 부는 듯한 기분도 들었어요. 하지만 고등어 푸르미의 마음속에는 항상 뭔가 허전한 감정이 있었어요. 나는 빠르긴 한데 뭔가 부족해. 더 빠르게, 더 멋지게 헤엄치고 싶어. 마치 진짜 바람처럼. 어느 날 고등어 푸르미는 바닷속에서 가장 빠르고 우아하게 헤엄친다는 돌고래 또리를 찾아가 물었어요. 또리야, 넌 어떻게 그렇게 빠르게 헤엄칠 수 있어? 난 바닷속의 바람이 되고 싶어. 또리는 조용히 웃으며 대답했어요. 그건 단순히 힘을 주는 게 아니야. 바다와 하나가 되는 거지. 물의 흐름을 느껴봐. 그 흐름을 타면 너도 바람처럼 자유로워질 수 있어. 고등어 푸르미는 고개를 갸우뚱했어요. 흐름을 타라니? 난 이미 빠른데. 하지만 돌고래 또리의 말이 계속 머릿속을 맴돌았어요. 고등어 푸르미는 그날 더 힘껏 헤엄쳐 보기로 했어요. 앞을 보고 꼬리를 더 세게 흔들며 힘껏 바닷속을 달렸죠. 하지만 조금 지나자 금세 숨이 차고 몸이 뻐근해졌어요. 왜지? 이렇게 열심히 헤엄치는데 왜 더 빨라지지 않는 거야? 고등어 푸르미는 바닷속 바닥에 내려앉아 물 위로 번지는 햇살을 바라봤어요. 조용히 눈을 감고 돌고래 또리의 말을 떠올렸어요. 흐름을 느껴봐. 바다와 하나가 돼. 그 순간 고등어 푸르미는 아주 부드럽게 밀려오는 바닷속 물결을 느낄 수 있었어요. 물이 천천히 푸르미의 몸을 스치고 지나갔고 곧 이어 또 다른 물살이 푸르미를 살짝 앞으로 밀었어요. 억지로 나아가려고 하지 않았는데 물이 고등어 푸르미를 데리고 가는 듯 했죠. 푸르미는 살짝 웃으며 생각했어요. 이게 바다의 흐름이구나. 그날 이후로 고등어 푸르미는 헤엄칠 때 힘을 주지 않았어요. 대신 물결의 방향을 느끼고 흐름을 따라 움직이기 시작했어요. 처음에는 어색했지만 어느 순간부터 푸르미는 더 빠르게, 더 멀리 헤엄칠 수 있었어요. 그리고 무엇보다 지치지 않았어요. 푸르마, 너 정말 바람처럼 달린다. 친구 물고기들이 감탄했어요. 고등어 푸르미는 웃으며 대답했어요. 응, 이제 알았어. 힘을 억지로 쓰는 게 아니라 바다와 하나가 되는 게 진짜 빠른 거야. 고등어 푸르미는 그 비밀을 친구들에게도 알려줬어요. 더 멀리 가고 싶다면 먼저 바다를 느껴봐. 바다의 흐름을 타면 너도 바람처럼 달릴 수 있어. 친구들은 처음엔 믿지 않았지만 하나둘씩 흐름을 느껴보기 시작했어요. 그리고 놀랍게도 다들 지치지 않고 더 자유롭게 헤엄칠 수 있었어요.
푸름아, 고마워. 너 덕분에 우리도 바다랑 친구가 된 것 같아. 그 후로 푸르미는 바닷속에서 가장 자유로운 고등어가 되었어요. 힘을 쓰지 않아도 더 멀리, 더 깊이 달릴 수 있었고 바다와 하나 되어 살아간다는 것이 어떤 의미인지 알게 되었죠. 그렇게 푸르미는 바닷속을 누비며 진짜 바람처럼 자유롭고 부드럽게 매일을 행복하게 보내게 되었답니다. 푸푸푸 푸르미 바닷속을 달려요. 바람처럼 달리고 싶어. 더 멀리 가고 싶어. 돌고래돌이 말했죠. 흐름을 느껴봐. 힘주지 말고 바다와 하나 되어봐. 슝슝슝 바닷속 바람 찰랑찰랑 흐름을 타요. 슝슝슝 푸름이 달려 바다와 함께 달려가요. 슝슝슝 바닷속 바람 찰랑찰랑 푸름이 따라. 슝슝슝 푸름이 달려 자유롭게 헤엄쳐요. 처음엔 몰랐던 흐름 조용히 눈을 감고 살며시 물결을 타면 멀리 멀리 가죠. 친구들도 말했죠. 푸름이 참 멋져. 우리도 흐름을 타며 바다를 달릴래요. 슝슝슝 바닷속 바람 찰랑찰랑 흐름을 타요. 슝슝슝 푸름이 달려 바다와 함께 달려가요. 슝슝슝 바닷속 바람 찰랑찰랑 푸름이 따라. 슝슝슝 푸름이 달려 자유롭게 헤엄쳐요. 멸치 작지만 강한 소치 군단. 깊은 바닷속에 작지만 씩씩한 멸치들이 모여 살고 있었어요. 그 중에서도 제일 작고 호기심이 많은 멸치는 소치였죠. 소치는 언제나 바닷속 여기저기를 탐험하고 싶어 했지만 혼자서는 너무 작아서 겁이 나곤 했어요. 어느 날 소치는 다른 멸치 친구들을 모아 말했어요. 우리도 바다를 여행해 보면 어때? 작은 우리끼리도 함께하면 큰 물결을 만들 수 있을 거야. 친구들은 잠시 망설였지만 소치의 말에 호기심이 생겼어요. 정말 우리가 할 수 있을까? 소치는 씩씩하게 대답했어요. 작다고 포기하면 아무것도 할 수 없어. 우리가 모두 함께 힘을 모은다면 바다를 여행할 수 있을 거야. 그렇게 작은 멸치들은 한 곳에 모여 거대한 무리를 만들었어요. 서로 가까이 붙어 움직이자 작은 몸집들이 하나의 거대한 물결처럼 보였어요. 소치는 친구들과 함께 바다를 여행하기로 결심했어요. 바다를 헤엄치며 멸치 군단은 처음에는 잘 나아갔어요. 하지만 갑자기 커다란 파도가 몰려오자 친구들은 두려움에 빠졌어요. 어떡해? 파도가 우리를 덮칠 것 같아. 친구들은 두려워하며 흩어지려고 했어요. 그때 소치가 외쳤어요. 여러분, 우리 함께 힘을 모아야 해. 파도를 뚫고 나아가려면 더 가까이 모여서 큰 물결을 만들어야 해. 친구들은 소치의 말에 용기를 내어 다시 뭉쳤어요. 그들은 서로의 힘을 믿고 단단히 붙어서 큰 물결을 만들었어요. 파도가 다가왔지만 멸치 군단은 그 파도를 타고 유연하게 움직이며
넘어섰어요. 오히려 파도가 그들을 더 멀리 밀어주는 것처럼 느껴졌어요. 우와, 우리 해냈어. 친구들은 기쁨에 찬 목소리로 외쳤어요. 소치는 미소를 지으며 말했어요. 우리 모두 함께 했기 때문에 파도를 넘을 수 있었어. 혼자서는 힘들지만 함께하면 이렇게 커다란 물결도 넘을 수 있어. 그 후로 멸치 군단은 계속해서 바다를 여행하며 더 많은 모험을 했어요. 거대한 산호초를 지나고 깊은 바닷속 동굴을 탐험하며 그들은 점점 더 강해졌어요. 바닷속에 큰 물고기들이 나타나도 멸치 군단은 두려워하지 않았어요. 서로를 믿고 뭉쳐서 움직이니 어떤 어려움도 헤쳐나갈 수 있었거든요. 바다를 여행하며 멸치 군단은 협동의 중요성을 배웠어요. 소치는 친구들에게 말했어요. 작다고 걱정하지 마. 우리가 서로를 믿고 함께하면 어떤 일도 해낼 수 있어. 우리가 만드는 큰 물결은 바로 우리의 힘이야. 그렇게 멸치 군단은 바닷속에서 가장 용감하고 단단한 무리가 되었답니다. 그들의 이야기는 바닷속 모든 친구들에게 협동의 중요성과 함께하는 힘을 알려주었어. 작고 작은 멸치들 소치와 친구들 뭉치면 하나 돼요. 큰 파도도 넘어가요. 모여 모여 물결 타자 슝슝슝 파도 넘어 작아도 강한 우리 멸치 군단 출발해요. 커서 처음엔 무서웠죠. 파도가 너무 커. 하지만 손을 잡고 우린 함께 했어요. 모여 모여 물결 타자 슝슝슝 파도 넘어 작아도 강한 우리 멸치 군단 출발해요. 작다고 걱정 말고 함께라면 괜찮아요. 소치와 친구들과 바다 끝까지 모험해요. 모여 모여 물결 타자 슝슝슝 파도 넘어 작아도 강한 우리 멸치 군단 출발해요. 깊고 푸른 바닷속 아주 특별한 오징어가 살고 있었어요. 그의 이름은 스키드. 스키드는 바닷속에서 가장 멋진 그림을 그리는 화가였죠. 먹물 잉크로 별도 그리고 산호초도 그리고 때로는 커다란 고래나 숨겨진 보물도 그릴 수 있었어요. 오징어 스키드가 먹물을 뿜어 그림을 그리면 바닷속 친구들은 그 앞에 모여 눈을 반짝이며 감탄하곤 했어요. 스키드야, 오늘은 어떤 그림을 그려줄 거야? 꼬마보거 프리가 물었어요. 스키드는 미소를 지으며 대답했어요. 오늘은 너희가 보고 싶은 걸 그려줄게. 다들 뭐가 보고 싶니? 그러자 친구들이 일제히 외쳤어요. 보고 프리는 반짝이는 별이 있는 밤하늘, 바닷가재 로코는 예쁜 산호초, 흰동가리 미미 파도 속을 뛰노는 돌고래. 오징어 스키드는 천천히 팔을 펼쳤어요. 먼저 동그랗게 먹물을 뿜어 하늘처럼 펼쳐진 바다 위에 별을 그리기 시작했어요. 그 별들은 밤하늘처럼 반짝였고 작은 물고기들이 그 사이를 헤엄치며 놀았죠. 우와, 진짜 밤하늘 같아. 친구들이 소리쳤어요. 오징어 스키드는 다시 팔을 움직여 물결 모양의 선을 그리고 그 위에 화려한 색의 산호초를 채워 넣었어요. 산호초 사이에는 작고 귀여운 물고기들도 함께 그려 넣었죠.
그림 속 바다는 점점 더 생생하고 아름다워졌어요. 정말 예쁘다. 마치 진짜 산호초 속에 있는 것 같아. 친구들은 입을 다물지 못했어요. 마지막으로 오징어 스키드는 힘있게 먹물을 뿜어 바닷속을 가로지르는 돌고래를 그렸어요. 그 돌고래는 파도 위를 미끄러지듯 뛰어놀았고 친구들은 숨을 죽인 채 바라보았죠. 진짜 돌고래가 바다를 달리는 것 같아. 스키드, 넌 정말 대단한 화가야. 친구들이 박수를 치며 말했어요. 오징어 스키드는 조용히 웃으며 말했어요. 내가 그림을 그릴 때마다 가장 기쁜 건 너희가 웃는 모습을 볼 때야. 내 먹물은 단순한 잉크가 아니라 너희를 행복하게 만들기 위한 빛이거든. 그 뒤로도 오징어 스키드는 매일 새로운 그림을 그렸어요. 아무도 본 적 없는 심해의 풍경, 전설 속 인어의 궁전, 바닷속 무지개도 그렸죠. 오징어 스키드의 그림은 친구들의 마음을 설레게 하고 상상의 세계로 데려다 주었어요. 어느 날 친구들은 오징어 스키드에게 다가와 고마운 마음을 전했어요. 스키드야, 너의 그림 덕분에 우리는 매일매일이 즐거워. 너는 그냥 먹물을 뿜는 오징어가 아니라 우리에게 빛을 그려주는 멋진 화가야. 오징어 스키드는 부드럽게 웃으며 대답했어요. 고마워 친구들. 나도 너희와 함께 할 수 있어 정말 행복해. 앞으로도 우리 함께 멋진 그림을 그려가자. 그날 이후로도 오징어 스키드가 지나간 자리엔 늘 빛이 머물렀어요. 그의 먹물은 검은색이 아니라 마음을 밝혀주는 빛이 되었답니다. 바닷속 친구들은 늘 그 빛을 따라 웃었고 바다는 더 아름답고 따뜻한 곳이 되었어요. 깊고 깊은 바닷속에 먹물로 그림 그리는 친구 스키드 오징어 화가 바다를 환하게 밝혀요. 습시 휴머 먹물이 퍼져요. 반짝반짝 별이 피어나요. 스키드가 지나간 그 자리 빛이 가득해요. 산호초 물결 돌고래까지 스키드의 팔이 춤을 춰요. 까만 먹물 속에 담긴 마음 친구들 웃음꽃 피어요. 쭉쭉 먹물이 퍼져요. 반짝반짝 별이 피어나요. 스키드가 지나간 그 자리 빛이 가득해요. 그림은 말이 없어도 마음을 전할 수 있어요. 스키드의 먹물은 검은 빛이 아닌 사랑이죠. 쑥쑥쑥 마음이 퍼져요. 반짝반짝 웃음이 피어나요. 우리 함께 그려봐요. 바닷속 아름다운 분. 깊고 푸른 바닷속에 아주 커다란 고래 한 마리가 살고 있었어요. 이름은 마루. 마루는 바닷속 누구보다 큰 몸집을 가졌고 그만큼 목소리도 아주 컸어요. 처음엔 친구들이 고래 마루를 조금 무서워했지만 곧 모두 마루의 목소리를 좋아하게 되었어요. 왜냐하면 마루의 목소리를 들으면 마음이
따뜻해지고 든든한 느낌이 들었거든요. 마치 멀리서 들려오는 자장가처럼 조용하지만 깊고 울림 있는 그 목소리는 친구들의 마음을 편안하게 해주었답니다. 어느 날 고래마루는 친구들이 모여있는 산호초 마을로 찾아갔어요. 물고기 친구들 프리, 미미, 로코 친구들은 마루를 보자마자 반가워하며 외쳤어요. 고래마루야, 노래를 불러줘. 내 목소리를 들으면 정말 기분이 좋아져. 고래마루는 웃으며 고개를 끄덕였어요. 그리고 천천히 숨을 들이마시고 조용히 노래를 시작했어요. 그의 노래는 물결처럼 퍼져나가며 바다 구석구석을 감쌌고 작은 물고기들은 그 소리에 맞춰 춤추듯 헤엄쳤죠. 바다 전체가 마루의 노래에 물들어 평화롭고 따뜻했어요. 그런데 그때였어요. 갑자기 바깥쪽에서 거대한 파도가 몰려오기 시작했어요. 어떻게? 산호초가 다 무너질지도 몰라. 친구들은 놀라고 무서워서 우왕좌왕했어요. 하지만 고래마루는 침착했어요. 그는 크게 숨을 들이마시고 아주 깊고 커다란 목소리로 외쳤어요. 모두 안전한 곳으로 가. 내가 파도를 막아줄게. 고래마루는 파도 앞에 당당히 나아갔어요. 그리고 그 누구보다도 진심 어린 목소리로 외쳤어요. 파도야, 이곳엔 내 소중한 친구들이 있어. 함부로 다가오지 말고 조심히 지나가줘. 그 순간이었어요. 무섭게 밀려오던 파도가 고래마루의 목소리를 듣고는 마치 깜짝 놀란 듯 잔잔해지기 시작했어요. 그리고 방향을 살짝 바꿔 산호초 마을을 비껴 조용히 지나갔답니다. 친구들은 고래마루에게 달려와 말했어요. 마루야, 내 덕분에 우리가 무사할 수 있었어. 정말 고마워. 고래마루는 조용히 미소 지으며 말했어요. 큰 목소리는 다른 일을 겁주기 위해 있는 게 아니야. 부모님처럼 소중한 이들을 지키고 보살피기 위해 있는 거야. 그 후로 고래마루는 언제나 자신의 목소리로 친구들을 지켜주었어요. 길을 잃은 물고기에게는 방향을 알려주고 깊고 어두운 곳에서는 조심하라고 알려주었죠. 물살이 세진 날에는 조용히 노래를 불러 바다를 진정시켰고 친구들이 외로워할 땐 다정한 노랫소리로 곁을 지켜주었어요. 고래마루의 목소리는 점점 바닷속 전체에 퍼졌고 이제는 친구들뿐 아니라 다른 바다 생물들까지 마루의 목소리를 기다리게 되었어요. 그렇게 고래마루는 바닷속에서 가장 든든한 존재, 가장 따뜻한 목소리를 가진 고래로 친구들과 함께 살아갔답니다. 그의 목소리는 오늘도 바닷속 어딘가에서 조용히 울리고 있어요.